হারাম থাকি অটোমেটিক ছুটি যিবো হে। কিন্তু অখান অইলো যে আমরার ইতা আখেরাতর ফিকির করতাম এক 5 মিনিটও বইয়া, আখেরাতর চিন্তা করতাম, ইখান আসলে মানষর সময় নাই অখান। ইখান নিয়মে অইতো, ইখান বার করতা সময়, 5 মিনিটও বালা বইয়া আখেরাতর ফিকির করো, আমল সব ঠিক অইযিবো অটোমেটিক। অউ দোয়াই আল্লাহ তাআলায় করাইছইন, أفلا يعلم, ইতা ইনসানর জানা নাই নি? إذا بعثر, যে সময় উঠানি অইবো, ما في القبور, কবরো যা কিচ্ছু আছে, যে সময় কবরো যা কিচ্ছু আছে সব বার করা অইবো। ই ইনসানও তো কবরো থাকবা, তানেও বার করা অইবো। চাহে কবরো তাইন হাড্ডি না আরো কিচ্ছু অউক্কা, আল্লাহ তাআলার জানা আছে, উঠাইবা তানে ইনসানি সকলে। أفلا يعلم, ইনসানর জানা নাই নি, إذا بعثر, যে সময় উঠানি অইবো, জাহির করা অইবো, ما في القبور, কবরো যা কিচ্ছু আছে। وحصل ما في الصدور, দিলো যা কিচ্ছু আছে সব বার করা অইবো। কার দিলো কিতা আছে সব হিদিন সামনে আইবো। এখন দিলো মালর মহাব্বত মজবুত থাকলে ই মহাব্বতও জাহির অইবো না নি, বেইজ্জতি কি পরিমাণ অইবো এর। আর মাহশর সব মানষে দেখবা, হি সময় আরো মারাত্মক বেইজ্জতি অইবো। বলকে বউত মানষর তো, যে মানুষ অকলে বদআহদি করছইন, চাহে মাল লইয়া বা আরো কিচ্ছু লইয়া, মানষর লগে বদআহদি, ওয়াদার খেলাফি করছইন, এরার ফ্ল্যাগও থাকবো, হাদিস হিসাবে। এরার ফ্ল্যাগ কইতে কিতার লাগিয়া? বেইজ্জতির লাগি। হকল গাদির যেতা, বেওয়াফাই করনেওয়ালা, মানষর লগে কুনু বড় ওয়াদা করিয়া পুরা করইন না, বেওয়াফাই করনেওয়ালা গাদির, বালা চুক্তি করছইন, ওয়াদা করছইন, আউরি ভঙ্গ করিচ্ছইন। অউ ই জাতির যেরা, নবী সাল্লামে ফরমাইছইন, "لكل غادر لواء يوم القيامة عند إسته।" ইলা হকল বেওয়াফাই করনেওয়ালার এক ফ্ল্যাগ থাকবো, যেগু তার পিছর দিকে থাকবো। সম্মানর ফ্ল্যাগ সামনে থাকে, এগুলো তান বেইজ্জতির ফ্ল্যাগ, অতার লাগি তান থাকবো পিছে। আর অউ ফ্ল্যাগ দি সব মানষে দেখবা তানে, অউলা বেইজ্জত অইতরা। তে এগুলো কিয়ামতর দিন। وحصل ما في الصدور, দিলো যা কিচ্ছু আছে সব বার করা অইবো। আর আল্লাহ তাবারাকা ওয়া তাআলায় ফরমাইতরা, "إن ربهم بهم يومئذ لخبير।" এরার পরওয়ারদিগার, মানষর পরওয়ারদিগার আল্লাহ তাবারাকা ওয়া তাআলা, بهم, এরার ব্যাপারে, يومئذ, কিয়ামতর দিন, لخبير, বউত খবর রাখনেওয়ালা। হিদিনকু কার কুন হালত অইবো, ইখানর সবচাইতে বেশি খবর কার আছে? আল্লাহ তাবারাকা ওয়া তাআলা। إن ربهم بهم يومئذ لخبير, নিশ্চয় তারার রব, তারার ইদিনকু তারার হালত সম্পর্কে খুব বেশি ওয়াকিফ থাকবা, খুব বেশি খবরদার থাকবা, খুব বেশি ইলিম থাকবা। আল্লাহ তাআলার হামেশাউ ইলিম আছে। আর এদিন কিয়ামতর দিন কার কুন অবস্থা অইবো, হিখানর ইলিম সবচাইতে বেশি কার আছে? আল্লাহ তাবারাকা ওয়া তাআলা। হখানর ইলিম থাকায় আল্লাহ তাআলায় দুনিয়াত থাকতে খবর দিলাইতরা যে হেদিন আইবায় বালা অতা অবস্থা অইবো, তাইলে আগে ঠিক অইয়া আইযিও। আমরারে বারবার আল্লাহ তাআলায় ইখান কইয়া দিতরা না নি? খানো কইলা যে কিয়ামতর দিন অলা অইবো, অলা বিপদ অইবো, অলা উবাইবা, ইতা সব কইছইন না নি আল্লাহ তাআলায়? খানো কইছইন? কোরআনে কারিমো। নবী সাল্লামর উপরে কোরআনে কারিম নাজিল করছইন, সব কিছু কইছইন। এখন যদি কিয়ামতর দিন গেলে কই, "আল্লাহ, ইতা তো আমরা আসলে বুঝছি না, আমরা ইতা পড়ছি না, জানছি না, অতার লাগি", তে বাঁচতে পারবা নি? হেদিন বাঁচার লাইন নাই। কইবা, "তে পড়লায় নাকি, জানলায় নাকি?" যারা দুনিয়াত ইমান থাকি মহরুম অইছইন, এরাও কিয়ামতর দিন অখান কইবা, "لو كنا نسمع أو نعقل", হায় রে হায়, যুদিন হেদিন হুনিলতাম দুনিয়াত থাকতে আর বুঝিলতাম, তে আইজ ই দুজখো আই না। আল্লাহ তাআলায় আমরারে ইমানর তৌফিক দিছইন, এর উসিলায় নবী সাল্লামর উপরে কোরআনে কারিম নাজিল করছইন, সব কিছু আমরারে খোলাখুলি ভাবে বর্ণনা করিয়া দিলাইছইন। অউ অইলো আমরার তফসির মাহফিলর অইলো ফায়দা। আসলে আল্লাহ তাবারাকা ওয়া তাআলার কালামর, ডাইরেক্ট কালামর যে আসর থাকে, ইগু তো বউত বড় আসর না নি? যে সময় আল্লাহ তাবারাকা ওয়া তাআলার কালাম অলা কইছইন, ইখান হুনবা, অটোমেটিক মানষর দিলো একটা মহব্বত কিতা অয়? পয়দা অয়। আর ইখান ফিতরি মিজাজ হিসাবে, মানষর ফিতরি হিসাবে পয়দা অইবো। যেহেতু আল্লাহ তাআলায় পয়দা করছইন, খালেক আর মখলুকর সম্পর্ক যেগু বউত মজবুত সম্পর্ক। অখান অয় যে ইগু আমরা তরক্কি করতে পারি না। আর নাইলে খালেক আর মখলুকর যে সম্পর্ক, বউত মজবুত সম্পর্ক। আসলে যুদিন ই লাইনে মেহনত করইন আর হাছা অইলা বুঝইন, তে তো ই পরিমাণ মহব্বত না নি আল্লাহ তাআলার লগে অইবো, যেলা কার আছলো। আচ্ছা, এর মিসাল হুনউক্কা তে, আমরা ওয়াকিয়া কিসিয়া পড়ইন না নি, বেশি পড়ইন না নি? হযরত বিলাল রাদিয়াল্লাহু তাআলা আনহুরে তানে অত গরম বালিত অলা আটাইছইন, যারাও মদিনা শরীফ গেছইন, মক্কা শরীফ গেছইন, ইনর গরম দেখিয়া বুঝ পাইছইন কি পরিমাণ গরম অইবো। পাও রাখলে বুঝা যায় মাথাত ধরের, খালি পাও রাখা যায় না। অতা বালিত তানে টানিছইন আর পাত্তরর উপরে দিয়া। আর জিসমো কাপড় আছলো নি কুনু সব সময়? আর তাইন ইমান থাকি হসলা নি? তে বুঝা গেল আল্লাহ তাআলার মহব্বত দিলো কি পরিমাণ আছলো। আল্লাহ তাআলার মহব্বত দিলো অউ পরিমাণ আছলো যে অত কষ্টর বাদেও আল্লাহ তাআলারে ফাউরিছইন না, আল্লাহ তাআলারে ছাড়ছইন না। তে ইতা তো অইলো কিতার লাগি? আল্লাহ তাআলার লগে সবরও ই সম্পর্কটা মজবুত আছে। অখান অইলো যে ইবায় না বুঝলে, ইবায় মেহনত না করলে, দিল ইবায় মুতাওয়াজ্জা না করলে, আছে তো সবটা ঠিক আছে, ই সিফতিগু আছে, কিন্তু ইগু কুনুদিন কামো লাগে না, ইলা অয় বউত সময়। আসলে বালা বালা বউত অস্ত্র অকল মানষর গেছে থাকে, কিন্তু যুদি ইগু সাফ করা অয় না, আর সময় সময় তেল উল মারা অয় না, আর জঙ্গারে ধরে, তে তো থাকবো ঠিক আছে, কিন্তু ইগু কুনুদিন কাম দিলো না। আল্লাহ তাআলা আমরার দিল ইখান অলা বানাইছইন, ইখান বড় সাফ দিল ইখান বানাইছইন, ইখান শুধু আল্লাহ তাআলার ইয়াদ থাকতো করি। আমরার অইলো যে আমরা সব কিচ্ছুরে দিলো হারাইয়া, আর বাদে আল্লাহ তাআলার ইয়াদ ফাউরিলিছি, অউ অখান বেড়া। ইতা আয়াত অকল দি বারবার অখান কওয়ার যে ইয়াদ রাখো কারে খালি? আল্লাহ তাবারাকা ওয়া তাআলা। ফিরিয়া আল্লাহ তাবারাকা ওয়া তাআলারে ইয়াদ রাখার তরিকা অইলো কার তরিকায়? নবী সাল্লাল্লাহু আলাইহি সাল্লামর তরিকায়, যার উপরে কোরআনে কারীম নাজিল অইছে। সূরা ওয়াল আদিয়াতর খুলাসা আরেকবার কইলাই। আল্লাহ তাবারাকা ওয়া তাআলায় ঘোড়ার পাঁচ গুণ কইয়া কসম খাইছইন। এক গুণ অইলো অউ ঘোড়া অকল, ওয়াল আদিয়াতি যাবহা, অউ ঘোড়া অকল যারা দৌড়াইন আর দৌড়ানির লগে তারার সিনা থাকি আওয়াজ বার অয়। ফাল মুরিয়াতি কাদহান, যেতায় জমিনর যে সময় টাব মারইন, ফাও লাগাইন, ফাও লাগানির লগে জমিন থাকি আগুন বার করইন। ফাল মুগিরাতি সুবহা, যেতায় সকাল সকাল গিয়া দুশমনর উপরে হামলা করইন। ফাআসারনা বিহি নাকআন, আর অউ সকালে সকালে তারা ধুলাবালি উড়াইন, অলা স্পিডে চলইন। ফাওয়াসাতনা বিহি জামআ, আর দুশমনর লস্করর মাঝে গিয়া হামাই যাইন। ই তিন সিফত, ই সব করছে ঘোড়ায় মালিকর হুকমে। অখান কইয়া আল্লাহ তাআলায় অউ সামনে দলিল, সামনে যে মজমুন বিষয় অখান বয়ান দিতরা, ইন্নাল ইনসানা লিরাব্বিহি লাকানুদ। নিশ্চয় বেশিরভাগ মানুষ অকল তারার রবর শুকরিয়া আদায় করের না। ওয়া ইন্নাহু আলা যালিকা লাশাহিদ। আর ই কথা বুঝাইবার লাগি তারে কুনু দলিল আনার দরকার নাই, হে নিজে সাক্ষী আছে ই কথার উপরে। হে নিজে সাক্ষী অয়, চিন্তা ফিকির থাকলে মূলেও সাক্ষী অইযিবো, আর যুদি চিন্তা ফিকির করে না, তে মজমুন ইখান বুঝাইলে হে নিজেও সাক্ষী দিবো। ওয়া ইন্নাহু লিহুব্বিল খাইরি লাশাদিদ। আরেক আয়াতর মাঝে যে মালর মহাব্বত বড় মজবুত অয়। তেইন আমরার দুই জাতির আছে যে মালর এমনে মহাব্বত, যেগিয়ে আল্লাহ তাআলার হুকুম ছাড়ায় না, এগু নিষেধ নায়। যেগিয়ে আল্লাহ তাআলার হুকুম ছাড়াই দে, অকটা নিষেধ। অতএব কেউরর ইখান সন্দেহ আইতো নায় যে আমরা আর তে অখন কামানি বাদ দিলতাম নি, আর মালুল কামানি বাদ দিলে আত আটাইয়া বই রইলে, ইগু অইলে গুনাগারি অইযিবো, গুনা অইযিবো ফিরিয়া। এখন ই সবর দোয়াই কিতা, ঔষধ কিতা? ই সিফত ইতা দূর করতা ভিতরে থাকি কিতা? আফালা ইয়ালামু ইযা বুসিরা মা ফিল কুবুর। আল্লাহ তাআলা আখিরাতর ইয়াদ দেওয়াইলিতরা। আফালা ইয়ালামু, ইনসানর জানা নাই নি, ইযা বুসিরা মা ফিল কুবুর, ই সময়খান জানা নাই নি, যে সময় কবরো যা কিচ্ছু আছে সব বার করা অইবো, উঠানি অইবো। ওয়া হুসসিলা মা ফিস সুদুর, দিলো যা কিচ্ছু আছে, কার দিলো কিতা আছে সব বার করা অইবো। ইন্না রাব্বাহুম বিহিম ইয়াউমাইযিল লাখাবীর। এরার রবর বেশি ইলিম আছে এরার হিদিনকুর ব্যাপারে। ইনসানর ব্যাপারে রবর খুব বেশি ইলিম আছে হিদিনকু। ই কিয়ামতর দিন ইনসানর উপরে কি হালত অকল আইবো, ইতার ইলিম সবচাইতে বেশি কার জানা আছে? বেশি আল্লাহ তাবারাকা ওয়া তাআলার। তে আমরারে আইবো রোগও ধরিয়া দিছইন, লগে কিতা ঔষধ খাইতা ইতাও কইয়াছইন। অখান অইলো আল্লাহ তাবারাকা ওয়া তাআলার আদত, হেদায়ত তো অখানর নাম। যেবায় রোগও ধরিয়া দেইন, ফিরিয়া ঔষধ করাইন। তে পুরা জিলজাল আর সূরা ওয়াল আদিয়াত দুইটার খুলাসা অইলো আখেরাতরে ইয়াদ করতা। আখেরাতরে ইয়াদ করলে মানষর আমল অটোমেটিক ঠিক অইযায়। আখেরাতরে কিলা ইয়াদ করতা? আচ্ছা, আখেরাতরে ইয়াদ করার এক তরিকা অইলো মউতরে ইয়াদ করউক্কা। ইখানো তো ইয়াদ করবা যে আখেরাতো অলা অবস্থা অইবো, অলা অবস্থা অইবো, কেন? আর কিতা ইয়াদ করতে পারবা? মউতরে ইয়াদ করলে আসলে কারে ইয়াদ করা অইযায়? নবী সাল্লামে হাদিসো হুকুম দিছইন বারবার, আকসিরু যিকরা হাজিমিল লাজ্জাত। নবী সাল্লামে ফরমাইছইন,